我記得咧，喺我初初入行嘅時候咧，大家仲係對我有一啲懷疑嘅時候咧，曾經有一啲人對我好好，點好法咧？佢俾我率先踏上紅館嘅舞台，成為佢嘅嘉賓，成為佢嘅演唱會嘉賓。今次我有機會開到自己個人嘅演唱會，我好希望曾經對我好嘅人可以參與我嘅演唱會。佢今晚其實好忙，因為佢一直都喺內地忙緊自己嘅工作，但係終於喺今晚最後一晚咧，我請到佢啦。十三唔該起歌，大家估唔估到呢個係咩嘉賓呢？聽下就知噶啦。還有風聲，還有鐘聲，但已是冷冰冰，更不應。還有歌聲，就似是為往事來做證。走的總須走，傷的總傷透。我说过一分手，情意尽变旧。谁知旧账已清，仍旧拍于我心头。尽力避免到最后还有。我是大哥哥，王杰。忘了许多，还有很多旧片段，旧风波。到今天，还有几多未了情，再继续缠着我。多谢你。多少个一生，反复心中头。我往那一方走，仍怕在背后。谁知旧账已清，于是没法说因由。就是害怕再接受还有。忘了当天，还有今天，有接近你身边。我不知还有几天，若有缘，愿这份情未变。多谢 Dave。唔好喊，唔好喊。我幾多嘴炎，我都爭啲，爭啲。因為咧，其實我點解要多謝你呢？你係第一批識欣賞我嘅人。唔好咁講，其實好多人都欣賞佢嘅，係咪啊？嗱，你聽下，你啲歌迷咧，其實真係對你係好支持、好忠心。我頭先喺下低咧聽嘅時候咧，我淨係聽你啲歌迷嗰啲。那些叫聲呢已經是震撼到後面的後台了。他們很厲害的，是啊。但是我覺得如果在當初不是你首先第一次帶我上紅館聞這一陣除，我沒有那麼快上手的
咁啊，唔係，其實咧，我覺得最緊要係祖兒係我見過咁多女歌手嚟講咧，係一位好真誠嘅一位女歌手嚟嘅，係咪啊？邊個對過我好嘅人咧，我永遠會記得，我永遠會知道。所以。我好开心今天可以请到你做嘉宾，我觉得这个演唱会很圆满，是我也觉得，除了有一些来不到的我就真的没办法了，但是来到的我一定会请，知道啊，所以呢我觉得我也很感动，站在这里可以看到祖儿呢一次好过一次，一次又好过一次，所以我希望下次祖儿呢不是在红馆开啊，用书头在大球场开啊，因为你的歌迷咧，净系一个红馆咧，我谂系唔够装嘅，装唔晒嘅，啱唔啱啊？好啊，好啊，好啊，多谢 Dave， 俾啲掌声王杰啦，唔会咁讲，多谢多谢。